హలో ఎవ్రీవన్, ఈరోజు మేము ఒక ట్రైన్ ట్రాక్ దగ్గరికి వెళ్ళబోతున్నాము. ఈ స్పెషాలిటీ ఏంటంటే దీన్ని చుట్టూ రెస్టారెంట్స్ ఉంటాయి అన్నమాట. మధ్యలో నుంచి ఒక ట్రైన్ వెళ్తుంది. చూస్తున్నారు కదా, ఇక్కడ ఒక ట్రాక్ ఉన్నది, అక్కడి నుంచి ట్రైన్ వెళ్తుంది. అందరూ ఆ ట్రైన్ చూడడానికి గ్యాదర్ అవుతారు అన్నమాట. అంటే షాప్స్ పక్క నుంచి మధ్యలో నుంచి వెళ్తుంది అనమాట. సో ఇది ఒక అట్రాక్షన్ హెనాయ్లోని. సో అందరూ గ్యాదర్ అయ్యారు. యాక్చువల్లీ 7:30కి ఒక ట్రైన్, నెక్స్ట్ 7:40కి ఒక ట్రైన్ వస్తుంది. సో మేము కూడా అక్కడికి వెళ్ళి గ్యాదర్ అయ్యి కూర్చున్నాము, ట్రైన్ ఎప్పుడు వస్తుందా అని. అంటే మన దేశంలో ట్రైన్స్ వెళ్తే కానీ అంత నుంచి మనం అలౌ చేయరు కదా. చూసారా, జక్కుమని ఒక్కసారికి ట్రైన్ వచ్చింది. నేను మా పిల్లల్ని వెనకాల కూర్చోబెట్టి జాగ్రత్తగా నేను కూర్చున్నాను, నేను మా హస్బెండ్. సో వాళ్ళు కొంచెం వెనకాల ఉంటే మంచిది కదా అని. సో అందరూ చాలా ఎంజాయ్ చేస్తున్నారు ట్రైన్ దగ్గర నుంచి వెళ్తుంటే. అందరూ జ్యూసెస్, కోకోనట్ వాటర్, అలాగే నచ్చింది ఎవరికి నచ్చిన డ్రింక్స్ వాళ్ళు తాగుతా ఎంజాయ్ చేస్తున్నారనమాట. చాలా లైవ్లీగా ఉంది ఈ ప్లేస్ అంతా. ట్రైన్ వెళ్తుంటే అందరూ ఎంజాయ్ చేస్తున్నారు. ప్రీతి మనకి షాప్లో ఉండవు కదా యాక్చువల్లీ. ఇంత పక్కనే మనం చూడం కదా, స్టేషన్ నుంచి చూడడం. అవి గుచ్చుకుంటే ఏమో భయం. నాకు అందుకే నీ కాల్ అన్నది సడన్ గా. నీ కాల్ కన్నా నేను సైడ్కి పెట్టుకున్నాను. సెకండ్ ట్రైన్ కూడా వచ్చింది ఒక 10 minutes గ్యాప్లోనే. కూర్చొని ఇంకొక ట్రైన్ కూడా చూసాం అనమాట. చాలా బాగుంది. ట్రైన్ అంటేనే మన ఇండియన్ రైల్వేస్ గుర్తొస్తుంది నాకు. మా పిల్లలకి ట్రైన్ జర్నీ చాలా తక్కువ అనమాట. ఎప్పుడైనా ఇండియా వచ్చినప్పుడే వెళ్తాము. సో వాళ్ళు చాలా ఎక్సైట్ అయ్యారు. హనోయ్లోని ఇది తప్పనిసరిగా చూడాల్సిన ప్లేస్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ, బాయ్.